హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ టు రానమ్మ వంట. ఈరోజు మనం రెస్టారెంట్ స్టైల్లో ఇంట్లోనే రుచికరంగా చికెన్ దమ్ బిర్యానీ ఎలా చేసుకోవాలో తెలుసుకుందాం. మీరు ఒకసారి ఇలా ప్రయత్నించండి. హోటల్ను ఇక మర్చిపోవడం ఖాయం. హోటల్కి ఆర్డర్ పెట్టే ముందు ఒక్కసారి ఈ బిర్యానీ మీరు ఇంట్లో తయారు చేసుకుని ఎలా ఉంటుందో ఒకసారి టేస్ట్ చూడండి. చూసిన తర్వాత డెఫినెట్గా మీరు మళ్ళీ ఇలాగే బిర్యానీ చేసుకోవాలి, ఇంట్లోనే ఇంత చక్కగా మనం బిర్యానీ చేసుకోగలమా అనే మీకు మీరే ఒక్కసారిగా ఆలోచనలో పడిపోతారు. ఎంత చక్కగా బిర్యానీ వస్తుందంటే టేస్ట్ అమోఘం వస్తుంది. చక్కగా డబుల్ మసాలాతో హ్యాపీగా దమ్ బిర్యానీ ఇంట్లోనే చేసుకొని తినచ్చు. ఈ బిర్యానీ చేసుకోవడానికి జస్ట్ ఒక హాఫ్ కిలో చికెన్, టెండర్ చికెన్ని తీసుకోండి. దానికోసం కొన్ని ఇంగ్రీడియంట్స్ కావాలి. ఇప్పుడు అవి తెలుసుకుందాం. ఒక కప్పు పుదీనా, ఒక కప్పు కొత్తిమీర, కాసిన్ని మసాలా దినుసులు తీసుకోండి. తర్వాత ఒక 10 పచ్చిమిరపకాయలు తీసి కసా ఇలా రోల్లో వేసి దంచేయండి. ఎక్కడ పొరపాటుగా ఆ చేతిని మీ మొహం మీద పెట్టుకోవద్దు. ఎండలకి వేడికి మళ్ళీ మండిపోయే అవకాశం ఉంటుంది, జాగ్రత్త సుమి. ఈ దమ్ బిర్యానీ చేయడానికి చికెన్ని మ్యారినేషన్ చేసుకోవడం అత్యంత అవసరం. చికెన్ని కనీసం 2 గంటల పాటు మ్యారినేషన్ చేసి ఉంచితే కానీ చికెన్ అద్భుతంగా వస్తుంది. దీనిలో కాస్తంత ఉప్పు వేయండి, అలాగే కొంచెం పసుపు వేయండి. తర్వాత రుచికి తగినంత కారం కూడా వేసుకొని 2 స్పూన్ల అల్లం వెల్లుల్లి పేస్ట్ వేయండి. ఒక 2-2.5 స్పూన్ల ధనియాల పొడి వేయండి. ధనియాల పొడి వేసిన తర్వాత మనం సిద్ధం చేసి ఉంచుకున్న పచ్చిమిరపకాయల పేస్ట్, అలాగే కొంచెం గరం మసాలా, మనం సిద్ధం చేసి ఉంచుకున్న పచ్చిమిరపకాయల పేస్టు, తర్వాత దానిలోనే మనం చాప్ చేసి సిద్ధం చేసి ఉంచుకున్న కొత్తిమీర, అలాగే పుదీనాను కూడా ఆ చికెన్లో వేయండి. తర్వాత ఒక 4-5 స్పూన్లు పెరుగుని, మనం పుల్లటి పెరుగు వేస్తే రుచి చాలా బాగుంటుంది, చికెన్ చాలా టేస్టీగా వస్తుంది. అలాగే మనం చాప్ చేసి ఉంచుకున్న ఉల్లిపాయలని చక్కగా వేయించి ఆ ఫ్రైడ్ ఆనియన్స్ ఇలా ఫ్రై అవ్వాలి. చూసారా ఎంత చక్కగా ఫ్రై అయినాయో. వాటిలో కొన్నింటిని తీసి మనం ఒక టిష్యూ పేపర్ మీద పక్కనే వేసుకొని ఉంచుకోండి. అలాగే చివరిలో మిగిలిన ఉల్లిపాయలు, ఆయిల్ని కూడా ఈ చికెన్లో వేసి మ్యారినేషన్ చేయడానికి ముందు చక్కగా దాన్ని కలపండి. కొంచెం మరీ వేడిగా ఉన్నప్పుడు, ఆయిల్ వేడిగా ఉన్నప్పుడు కలపద్దు. కొంచెం చల్లబడిన తర్వాత హ్యాపీగా అది కలిపి మ్యారినేషన్ చేసిన తర్వాత చక్కగా దాన్ని మూత పెట్టి పక్కన ఉంచుకోండి. తర్వాత మనం నెక్స్ట్ ప్రాసెస్లోకి వెళ్దాం. ఒక స్టవ్ తీసుకుని గిన్నెలో కాస్తంత వేడి నీళ్ళు కానీ చల్ల నీళ్ళు కానీ వేసుకోవచ్చు. నీళ్లు వేసుకున్న తర్వాత నీళ్లు బాగా మరిగినాక అందులో మనం ఒక 2 గ్లాసులు చక్కటి బాస్మతి రైస్ తీసుకుని ఒక 2 గ్లాసులు బాస్మతి రైస్తో ఉడికించాల్సి ఉంటుంది. అంతకు ముందుగానే దానిలో ఒక 2 స్పూన్ల సాజీరాని వేయండి. 2 స్పూన్ల సాజీరా వేస్తే మరిగిన నీళ్ళు చక్కగా ఉంటుంది. ఆ తర్వాత దానిలో కాస్తంత అల్లం వెల్లుల్లి పేస్టు, అలాగే కొంచెం ఆయిల్, అలాగే మనం ఇంకా మిగిల్చి ఉంచుకున్న కొత్తిమీర, పుదీనాను కూడా అందులో వేసి ఇది బాగా మరగనివ్వాలి. ఇప్పటికే మంచి స్మెల్ వస్తుంది. దీనిలో ఒక చెక్క, అలాగే బిర్యానీ ఆకులు, కాసిన్ని లవంగాలు, యాలకులు, ఇతరత్ర మసాలా దినుసులు, రాతి పువ్వుని వేసి బాగా మరిగించాలి. అన్నం ఉడికే ముందు వెసరులో కూడా బాగానే ఉప్పు వేసుకోవాల్సి ఉంటుంది. ఇలా వేయడం ద్వారా అన్నానికి ఉప్పు కొంతమేరకు పడుతుంది. ఇది మరుగుతుండగానే చూసారా నీళ్ళు ఎలా మరుగుతున్నాయో, ఎంత చక్కగా. మనం అప్పటికే నానబెట్టి ఉంచుకున్న బియ్యాన్ని తీసి మరుగుతున్న నీళ్ళలో వేసి ఉడికించాలి. ఇది ఎంతలంటే దాదాపు 70% ఇది ఉడుకుతుండగానే చూసారా బియ్యం ఎలా దానిలో మొత్తం వేసిన తర్వాత ఈ బియ్యం బాగా ఉడకనివ్వాలి. ఒక 70% బియ్యం ఉడికిన తర్వాత పక్కనే ఇంకో స్టవ్లో ఒక కడాయిని తీసుకొని దానిలో కాస్తంత ఆయిల్ వేసి నూనెతో పాటు 1 స్పూన్ నెయ్యిని కూడా అందులో వేయండి. ఆయిల్ బాగా వేడెక్కినాక దానిలో
కాసిన్ని చెక్క, లవంగాలు, యాలకులు, అలాగే మళ్ళీ బిర్యానీ ఆకు ఇవన్నీ వేసి కాసేపు వేగనివ్వాలి. మనం ఇప్పటికే 2 hours అయిపోయింది. మనం సిద్ధం చేసి ఉంచుకున్న ఈ మ్యారినేషన్ చేసి ఉంచుకున్న చికెన్ని చక్కగా అందులో వేసి కొంచెం బాగా కలిగిపెట్టి, అది చికెన్ నుంచి నీరు బాగా వచ్చి చికెన్ ఉడుకుతున్న టైంలోనే ఇంకా అవసరం అనుకుంటే కాసిన్ని నీళ్ళు కూడా పోసి చికెన్ని బాగా ఉడకనివ్వాలి. ఇలా చికెన్ ఉడుకుతున్నప్పుడు మూత పెట్టి కాసేపు ఉంచిన తర్వాత మనం ఉడుకుతున్న చికెన్లో ఈ 70% వరకు మనకు ఉడికిన ఈ రైస్ని తీసుకొచ్చి దాని మీద ఒక ఫస్ట్ లేయర్గా మనం సర్దుకోవాలి. చూసారా ఎలా సర్దుకుంటున్నాము? ఫస్ట్ ఒక లేయర్గా మనం ఇది రైస్ 70% ఉడికింది. ఈ 70% ఉడికిన రైస్ని తీసుకొచ్చి మనం ఫస్ట్ లేయర్గా వేసుకున్నాం. ఫస్ట్ లేయర్గా వేసుకున్న తర్వాత ఫస్ట్ లేయర్ వేయడం కంప్లీట్ అయిన తర్వాత మనము అప్పటికే సిద్ధం చేసి ఉంచుకున్న ఈ ఫ్రైడ్ ఆనియన్స్, ఏవైతే మనం వేయించి ఉంచుకున్న ఆనియన్స్ ఉన్నాయి కదా, వాటిని ఒక లేయర్గా మళ్ళీ కొంచెం ఆనియన్స్ వేయండి. ఆనియన్స్ వేసిన తర్వాత సెకండ్ లేయర్ రైస్ని ఆ ఆనియన్స్ మీద మళ్ళీ వేసి సిద్ధం చేసుకోండి. మొత్తం రైస్ అంతా పూర్తిగా వేసిన తర్వాత ఇలా మళ్ళీ ఒకసారి ఆ ఫ్రైడ్ ఆనియన్స్ మిగిలినవి కూడా దానిపైన వేసేసి ఆ తర్వాత దాని మీద కాస్తంత నెయ్యి వేసి ఇప్పుడు మనము దమ్ చేయాల్సిన అవసరం ఉంటుంది. ఈ నెయ్యి వేసిన తర్వాత ఈ దమ్ బిర్యానీ కాబట్టి దమ్ చేయడం మస్ట్. ఇప్పుడు దానికోసం ఒక పెనాన్ని తీసుకొని పొయ్యి మీద పెట్టి డైరెక్ట్గా ఈ రైస్తో ఉండే బౌల్ని, చికెన్ రైస్తో ఉండే బౌల్ని పెట్టి దాని మీద ఒక ర్యాపర్ని పూర్తిగా మూసేయండి. ర్యాపర్ని పూర్తిగా మూసేసి దాని మీద మూత పెట్టి, ఇదిగోండి ర్యాపర్తో ఎలా మూస్తున్నాం చూశారు కదా ఒకసారి. ఈ ర్యాపర్తో మూసిన తర్వాత ఈ ఆవిరి ఎక్కడ కూడా బయటికి రాకుండా, ఇలా మూయడం వల్ల ఎక్కడ కూడా ఆవిరి బయటికి రాకుండా చికెన్ అన్నం బాగా ఉడికి ఎక్సలెంట్గా దమ్ అవుతుంది. ఇప్పుడు కింద ప్లేట్ పెట్టాము, ఎందుకంటే డైరెక్ట్గా పెడితే చికెన్ మాడిపోయే అవకాశం ఉంటుంది. కాబట్టి ఇలా ప్లేట్ పెట్టి దాని మీద ఈ చికెను రైస్ ఉన్న బిర్యానీ పెట్టి ఒక 1/2 hour దమ్ చేసిన తర్వాత చూసారా ఎంత చక్కగా ఉడికిపోయింది. ముక్క కూడా చాలా మెత్తగా ఉడుకుతుంది. ఈ చికెన్ బిర్యానీ చూడండి ఎంత బాగా ఉడికింది. మనం ఇంట్లోనే రెస్టారెంట్ స్టైల్లో ఇంత చక్కగా మనమే బిర్యానీ చేసుకోగలమా అని మనమే ఆశ్చర్యపోతాం. చూడండి ముక్క కూడా ఎంత బాగా ఉడికిందో. ఈరోజు మంచి మాట, నీవు ఎవరికైనా మేలు చేస్తే దానిని ఏ డైరీలో రాసుకునో మనసులోనో గుర్తుపెట్టుకోకు. ఎందుకంటే నువ్వు సాయం చేసిన మనిషి నీకేమైనా తిరిగి చేయలేదే అనే అంశం మదిలో ఎక్కడో మిగిలే ఉంటుంది. కానీ నీకు మంచి చేసిన మనిషిని మాత్రం నువ్వు జీవించి ఉన్నంతకాలం గుర్తుంచుకో. నీ బిడ్డలకు, బంధుమిత్రులకు అతని గొప్పతనాన్ని గురించి చెప్పు. కలలో కూడా అతనికి హాని తలపెట్టకు. అదే కృతజ్ఞత. దాన్ని మించినది మరొకటి లేదు.